మీరు మొదటిసారి చూస్తున్నట్లయితే మా ఛానల్‌ని సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోల కోసం బెల్ ఐకాన్‌ని క్లిక్ చేయండి. ఇక నుండి నేను పెట్టే ప్రతి లేటెస్ట్ అప్డేట్స్ ఎప్పటికప్పుడు మీకు నోటిఫికేషన్ ద్వారా వస్తుంటాయి. కొంతమందికి తరచూ ఎక్కిళ్ళు వస్తుంటాయి. వారు ఈ చిట్కాలు పాటించండి. శొంఠి, బెల్లం నశంగా ఉపయోగిస్తే ఎక్కిళ్ళు తగ్గుతాయి. బిజపత్ర కషాయం తాగిన ఫలితం ఉంటుంది. నెమలి ఈకలను ఆవు నెయ్యిలో తడిపి నిప్పులపై వేస్తే పొగ వస్తుంది. ఆ పొగను పీల్చిన ఎక్కిళ్ళు తగ్గుతాయి. గ్లాసుడు మంచినీళ్లు లేదా ఉల్లిపాయ రసం ముక్కులో వేస్తే ఉపశమనం కలుగుతుంది. నల్లేరు కుమ్ములో ఉడికించి రసం తీసి అందులో తేనె కలిపి తాగిన ఎక్కిళ్ళు తగ్గుతాయి. ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్‌ని సబ్స్క్రైబ్ చేయండి. మీ సందేహాలు, సూచనలు మాకు కామెంట్ ద్వారా తెలియచేయండి.